ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ އިތުރު ކާފު ޕްރޮގްރާމަކު މިރޭ ބައްދަލުކޮށްލީ އަޅުގަނޑު ގުފްތަގް. މިރޭގެ ސީއެންއެމް އިތުރު ކާފު ޕްރޮގްރާމްގައި ބައިވެރިވެވަޑައިގަންނަވަނީ ޑައިވް ޑެސްކްގެ ފަރާތުން އެ ސެންޓަރގެ މެނޭޖިން ޑިރެކްޓަރ އާދަމް އަޝްރަފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އާދެ، ދެން އަޅުގަނޑުމެންގެ މިރޭގެ މި މައުޟޫޢަކީ ވެސް ތިބޭފުޅުން މިއަދު ކުރެއްވި ހަމަ މަސައްކަތް، ވަރަށް ފުރިހަމަ މަސައްކަތެއް މި މާލޭގެ ހުޅަނގު ފަރާތުގެ މި މޫދާ އެ ސަރަހައްދު ވަނީ ސާފުކޮށްފަ. މި ފުރަތަމަ ވިދާޅުވެފާނަންތަ މި ކިހިނެއް ރޭވިގެން އައި ހަރަކާތެއް؟ އާދެ، މި ހަރަކާތަކީ އަޅުމެން މާލޭގަ ހަމަ ސީރީސްއެއް ގޮތަށް ކުރަމުން އަންނަ މަސައްކަތެއްގެ އެންމެ ފަހު އިވެންޓް. ދެން ޕާސްޓް 6 އިޔާސްގަ އެ ސަރަހައްދު އައިޖީއެމްއެޗުން ފެށިގެން ވެސްޓް ޕާކް ޕްލެޓްފޯމާ ހަމަޔަށް އެކި ފަހަރު މަތިން ގިނަ އަދަދަކަށް ސާފު ކުރެވިފަ ހުންނާނެ، އެކި އެކި ޕާޓީސްތަކާ އެކީގަ، އެފިލިއޭޝަންއާ އެކީގަ. މި ސަރަހައްދު އަޅުމެން ސާފު ކުރަން ގަސްތުކުރީ، އަބަދުވެސް އަޅުމެން އެ ސަރަހައްދަށް ފީނާ އުޅޭއިރުގަ ގިނަ އަދަދަކަށް ކުނި ފެންނާތީވެ، ހަމަ އެ ފެންނަން ހުރި ހުރިހާ އެއްޗެއް ނަގާ ހުސްކުރަން ވެގެން. އަދި މި ކިހިނެއްތޯ މިސާލަކަށް ތި ސީރީޒެއް ގޮތަށް ގެންދަވާއިރުގަ ކިހިނެއްތޯ މިސާލަކަށް ތި ހަރަކާތާ ގުޅެން ބޭނުންވާ ބޭފުޅަކު ހުރިނަމަ މި އަމަލު ކުރަމުން ޖެހެނީ؟ މި އަޅުންމެންގެ ބޭނުމަކީ އަބަދަބަދު ކްލީންއަޕް ކުރުމެއް ނޫން އިނގޭތޯ. އަޅުންމެންގެ ބޭނުމަކީ ކްލީންއަޕް ނުކުރުން. އެ ވަރަށް ފަސޭހައިން ވާނެ ކަމެއް އެއީ. ހަމަ އަޅުންމެން ހުރިހާ ބޭފުޅުން ވެސް ކުނި އެޅުން މަދު ކުރީމަ އަދި އެކަމުން ވާ ގެއްލުން ދެނެގަތީމަ ވަރަށް ފަސޭހައިން ހުއްޓިދާނެ ކަމެއް. އެހެން ނަމަވެސް މިހާތަނަށް އަޅުމެންގެ އަތުން އެޅިފަ ހުރި ވަރަށް ގިނަ އަދަދެއްގެ ކުނި މޫދުގެ އަޑީގަ ސެޓްލް ވެފަ އެބަހުރި. އަދި އެނގިވަޑައިގަންނަވާނެ ގޮތުގަ ޕްލާސްޓިކަކީ ފަނާވެދާ އެއްޗެއް ނޫން. އޭގެ ޒާތުގަ އޭތި މައިކްރޯ ޕްލާސްޓިކް ބަދަލުވެ އަދި އަޅުގަނޑުމެންގެ ފުޑް ޗެއިން ތެރެއަށް ވެސް ވަދެގެން އަޅުމެންނަށް އޭގެ އަސަރު ވެސް ކުރާ ހިސާބަށް ދާވަރުގެ ސީރިއަސް މައްސަލައެއް އިނގޭތޯ. އެހެންވީމަ މި އަޅުމެން ބޭނުންވަނީ އަޅުމެންނަށް ކޮންމެ ފަހަރަކުވެސް ނެގޭ ކުނި މަދުވާން. އަދި އެގޮތަށް ގޮސް ކުނި އެއްގޮތަކަސް ނުފެންނަން. ދެން މި މަސައްކަތް ކާމިޔާބު ކުރަން މި ކަމުގަ ބައިވެރިވާން ބޭނުންވާ ބޭފުޅަކަށް ވަރަށް މުހިއްމުވާނެ ޑައިވިން ކުރަން އެނގުން ދެއްތަ ފުރަތަމަ ކަމަކަށް. އެހެން އަޅުމެން ސެންޓަރަކީ ވެސް މީހުން ތަމްރީންކޮށް، ޕެޑީގެ ސެޓްފިކޭޝަން، އެކި އެކި ސެޓްފިކޭޝަންސްތައް އިޝޫ ކުރާ ސެންޓަރެއް. އޯޕަން ވޯޓާއިން ފެށިގެން ޑައިވް މާސްޓަރ އަދި އެސިސްޓެންޓް އިންސްޓްރަކްޓަރ އަދި މިހާރު އިންސްޓްރަކްޓަރުން ވެސް ސަރަކަށް ތަމްރީން ކުރަމުން. އެހެންވީމަ ފުރަތަމަ ކަމަކީ މޫދުގެ އަޑިއަށް ގޮއްސަ އެކަން ކުރަން ދަސްކުރަން، ޑައިވިން ކުރަން. އެއަށްފަހު އަޅުމެންނަށް ސޯޝަލް މީޑިއާގަ އަޅުމެން ވަރަށް ގިނަ އެކްޓިވްކޮށް އުޅެން. އަޅުމެންނަށް މެސެޖެއް ކޮށްލިޔަސް، ކޮމެންޓެއް ކޮށްލިޔަސް އަޅުމެން ހަމަ ހުރިހާ ފަރާތަކަށް ވެލްކަމް ހަމަ ބައިވެރިވާން. ދެން މި މިއަދު ގާތްގަނޑަކަށް 231.5 ކިލޯގެ ކުނި މިވަނީ ނަގާފަ. ދެން 14 ބާވަތެއް ތިބޭފުޅުން ފޮނުވި ލިސްޓުގަ އެބަ އިނދޭ. ދެން މި 14 ބާވަތް އިރުގަ މި ބޮޑަށް މި ފާހަގަކުރެވެނީ އެ ސަރަހައްދަށް މި ކުނި ހުރި ކުނިންޏަކީ މިސާލަކަށް މި އިންޑަސްޓްރިއަލް ކުނިތޯ ނޫނީ އާއްމު ރައްޔިތުން ނޫނީ އާއްމު ދިރިއުޅުން ތެރޭ މި އަޅާ ކުނިތޯ ގިނަ ފާހަގަކުރެވެނީ؟ މި ހިތާމަޔާއެކީގަ ފާހަގަކޮށްލަން ޖެހެނީ އެންމެ ތާނގަ ގިނައީ އިންޑަސްޓްރިއަލް ކުންޏަށްވުރެ އަޅުމެންނަށް ޑެއިލީ ލައިފްގަ ގެންގުޅޭ ސާމާނު. އޭގެ މާނަޔަކީ އަޅުމެންނަށް އެއްޗިހި ބޭނުންކޮށްފަ އެއްލާލެވެނީ ހަމަ. އަދި އެ ސަރަހައްދުގަ އަކީ ތޮށިމަތީގަ ވަރަށް ގިނަ އަދަދަކަށް ބޭފުޅުން ތިއްބަވާ ސަރަހައްދެއް. އަދި އަޅުމެންނަށް ވަރަށް ގިނައިން ފެންނަން ވެސް ފެނޭ. އަދި ހަމަ އެއްލާލެވޭ ތަން ވަރަށް ގިނަ ބޭފުޅުން އަތުން. ސޯ، އެ ކަމުގެ ސަބަބުން މި އެ ސަރަހައްދުގަ އުޅޭ މެރީން ލައިފާ އަދި މުރަކަތަކާ ހަލާކުވެގެންދޭ. އަދި ފަރުގެ ދިރުން އެއްކޮށް ހަލާކުވެގެންދޭ. އެއީ އަސްލު ވަރަށް ސީރިއަސްކޮށް ވިސްނާފަ މިހާރު އެކަމަށް މި ފަރުދީ ޒިންމާއެއް ގޮތަށް ކޮންމެ ބޭފުޅެއް އެ ބޭފުޅެއްގެ ޒިންމާ އަދާ ކުރަންވީ ކަމެއް މިހާރު. އަޅުގަނޑުގެ އަތަކުން ކުންޏެއް ނާޅާނަމޭ. އެގޮތަށް ހުރިހާ އެންމެން މެންޓާލިޓީ ޗޭންޖް ކުރަންޖެހޭ. އަޅުގަނޑެއް ނާޅާނަމޭ. އަދި މިހާރު މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޝްރަފަށް ވާނީ ވަރަށް ގިނަ ތަންތަން މި ގިނަ ފަރުތަކެއް ފެނިފަ. ދެން މި މާލޭގަ ހުރި ގޮތް ތި ވިދާޅުވީ. ކިހިނެއްތޯ މި ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގަ މި ކުނި އެޅުމާ ކަންތައްތައް ހުރީ ހަމަ މި ހާލަތުގަތޯ؟ މީ އަޅުގަނޑަށް ހީވަނީ ޒަމާނުއްސުރެ އަޅުމެން ސަގާފަތުން އައިސް އިން ކަމެއް. އަޅުމެންނަކީ ކުނި ގެންގޮސް ގޮނޑު ދެއްތޯ އަޅުމެން މޫދު ކައިރިއަށް އެއްލާލަން ވަރަށް ޔޫސްޑް ވެފަ ތިބި ބައެއް. އެކަމް އަޅުމެންނަށް މި ފަރުތަކާ މީގެ އަގު ވަޒަން ކުރެވެން މި ފެށީ އޭގެން ލިބޭ ނަފާޔާ މަންފާޔާ ފައިދާ ފެންނަން ފެށީމަ ދެއްތޯ. އަދި އެ ޓުއަރިސްޓުންނަށް އެ މަންޒަރު ދައްކާ އަދި އެ ދުނިޔޭގަ ރާއްޖޭގެ ނަން މަޝްހޫރުވެ، އޭގެން އެތައް ބައިވަރު ފައިދާތަކެއް ވާތީވެ. ރާއްޖޭގަ ވެސް މި މީހުން ގިނައިން އުޅޭ ސަރަހައްދުތަކުގަ ހަމަ މި މައްސަލަ ނިކުމެ އިނގޭތޯ. ވަރަށް ގިނަ އަދަދެއްގެ ކުނި މި ފަރުތަކުންނާ އަދި ގޮނޑުދޮށްތަކުން ހަމަ ފެންނަމުން އަންނަނީ އިނގޭތޯ. އަދި ކުންޏަކީ މިސާލަކަށް ދަންނަވާނަމަ ޕްލާސްޓިކް ފުޅިއެއް. މާލޭން ކުއްޖަކު އަތުން އެއްލާލެވުނު ފުޅިއެއް އަރިއަތޮޅު ވެސް ރަށަކަށް ލައްގަފާނެ. އެހެން ދަންނަވާކަށް ނެތް ކޮން ބޭފުޅަކު އަޅާފަ ހުރި ކުންޏެއް ކަމެއް ދެއްތޯ. އެގޮތަށް ހަމަ މުޅި ރާއްޖޭގަހެން from north to south ޕްލާސްޓިކާ އަދި މެރިން ޑެބްރީގެ މައްސަލަ އުޅޭ ވަރަށް ބޮޑަށް. އަދި ދެން ކިހިނެއްތޯ މި ގަބޫލުކުރައްވަނީ މި މައްސަލަ ހައްލު ކުރަން މި ފަށަންވީ ކޮން ދިމާލަކުންތޯ؟ މިސާލަކަށް ތައުލީމީ ނިޒާމުގެ ތެރެއިންތޯ ނޫނީ އާއްމު އެނޫން ގޮތަކަށް ޕަބްލިކް އެވެއާ ކުރުންތޯ؟ ކޮބާތޯ މި ކަމަށް ދެކިލައްވާ އަމިއްލަ ނަޒަރިއްޔާއަކީ؟ އަޅުގަނޑަށް މިހާރު ފެނޭ މީގެ ހައްލު މަޑުމަޑުން އަޅުމެންގެ ސޮސައިޓީ ކޮމިއުނިޓީ ތެރެއިން ގްރޯ އަޕް ވަމުން އަންނަ ކުދިންގެ އެވެއާނަސް މި ކަމާ މެދު ހުރި ވަރު. އެއީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑު މި ގުޑް ސައިންއެއްހެން. ސަބަބަކީ އެ އަޅުގަނޑުމެން ކުޑައިރު ހަމަ ގައިމުވެސް ލިބިފަ ނެތް ނޮލެޖްތަކާ އެކީގަ އަދި އެކްޓިވްލީ އެކަމުގެ ތެރޭގަ އޭގެން ސަބަބުން ކޮށްފަ އޮތް އިފެކްޓު ފެންނަން އޮތް ޒަމާނެއްގަ އަޅުގަނޑަށް ހީވަނީ ދެން އަންނަން އޮތް ޖެނެރޭޝަން މި ކަމަށް އެވެއާ ވާނެހެން. އެކަން ހާސިލް ކުރަން އަސްލު މިހާރު އަޅުމެންނަށް ކުރެވޭނެ ކަމަކީ އެވެއާނަސް ޕްރޮގްރާމްތައް ހިންގާ އަދި ގިނައިން މިކަހަލަ އިވެންޓްސްތައް ރާވާ ގިނަ އަދަދެއްގެ މި އާއްމުންގެ ބައިވެރިވުން މިކަމުގަ. އޭރު ހަމަގައިމުވެސް މި މޫދުގެ އަޑިއަށް ނުދެވޭ ބޭފުޅަކަށް ވެސް އެއްގަމަށް އެއްޗިހި ނެގީމަ ފެންނާނެ ދެއްތޯ. އެހެންވީމަ އަސްލު އަޅުގަނޑަށް ހީވަނީ އެ މޫދަށް އެއްލާލީމަ އޭތި އަޑިއަށް ދާތީވެ ދެން އޭތި ނުފެންނާތީވެ ހުރިހާ ބޭފުޅުންނަށް ހީވަނީ ކަންނޭނގެ ދެން އޭތި އެ ގެއްލުނީއޭ. އެކަމު އަޅުމެން މޫދު އަޑިއަށް ދާ މީހުންނަށް އަޅުމެންނަށް ފެނޭ އޭތި ގޮއްސަ އެތައް އަހަރެއް ވަންދެން. މިސާލަކަށް އަޅުމެން އަތުން އެއްލާލެވޭ ނެޕީއެއް އޮވެދާނެ. އެތައް އަހަރެއް، އެތައް ސަތޭކަ އަހަރެއް ހަލާކު ނުވެ ހަމަ އެއްގޮތް. އަދި މި ކުދިކުދި ވާ ބާވަތުގެ ޕްލާސްޓިކްތައް ކުދިކުދި ވެގެން ދަނީ ނެތި ފަނާވެގެނެއް ނޫން. އަޅުމެންގެ ސިސްޓަމް ތެރެއަށް ކުދިކުދި ވެގެން ގޮއްސަ ވަންނަމުން އަންނަނީ ދެއްތޯ. އެހެންވީމަ މި ހުރިހާ ކަމެއް އެވެއާކޮށް މިކަމުގަ ހުރި ނުރައްކާތެރިކަން އަދި މިކަމުގެ ސަބަބުން ކުރިއަށް އޮތްތާނގަ ވެދާނެ ކަންތައްތަކާ އެއްޗިހި މީހުންނަށް ބޮޑަށް އެވެއާ ކޮށްދޭންވީ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ކަހަލަ ތިރި ޖަޒީރާ ގައުމެއް އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އަޅުމެންގެ ތިމާވެއްޓާ ދޭތެރޭގަ ދެއްތޯ. ވޯޓަރ ލެވެލް ކުޑަކުޑަ ތަންކޮޅެއް މަތީގަ އަޅުމެން މި އުޅެނީ. ދެން ކިހިނެއްތޯ މި ތިބޭފުޅުން މިއަދު ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމް މި ފެށިގެން ގާތްގަނޑަކަށް ކިހާ އިރެއްގެ ތެރޭތޯ މިހާރު ބައިވަރު ކުނި މި އެއްކޮށް ނިންމާލެވުނީ؟ މި އަޅުގަނޑުމެން މަސައްކަތްކުރީ 4 ގަޑިއިރު އިނގޭތޯ. އަޅުގަނޑުމެން 4 ގަޑިއިރު ތެރޭގަ 231.5 ކިލޯގެ ޖެނެރަލް ހިފާ އެކި އެކި ސާމާނުގެ ކުނި އެ ތަނުން އަޅުމެން ނެގުނު. ދެން މި އަދިވެސް އެއްކޮށް ހުސްވީކީ ނޫން އިނގޭތޯ މިއަދު. އަޅުމެން ހަމަ ކުރިއަށް އޮތްތާނގަ އިރާދަކުރެއްވިޔާމު މި ކަހަލަ އިވެންޓްސްތައް ބާއްވާ އަދި އެއްކޮށް ހުސްވަންދެން އަޅުމެން ބަލާނަން މަސައްކަތް ކުރެވޭތޯ. އަދި ހަމަ މިއާ އެއްކޮށް އެވެއާ ވެސް ކުރެވޭތޯ. އޭގެ އޭގެ ތެރެއިން ބައެއް މިހާރު އަޅުގަނޑު މިދަނީ. އަޅުގަނޑު މިއަދު ހެނދުނު އުޅުނީ މޫދުގަ ކުނި ނަގަން، ގޮނޑުދޮށުގަ ކުނި ހޮވަން. އެކަމު އަޅުގަނޑު މިހާރު މީނީ އައިސް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކަށް މި ވާހަކަ ކިޔައިދޭން މިކަމުގެ ސަބަބުން ވާ ގެއްލުން. ދެން އަނެއް ކީއްވެގެންތޯ މި ގަބޫލުކުރަނީ މިސާލަކަށް މި ތި ވިދާޅުވާ ގޮތަށް މިސާލަކަށް ނެޕީއެއް ނޫނީ ކުނި މޫދަށް އެއްލާލުމުގެ މި ވިސްނުން ބައެއްގެ ނުހުންނާތީ ކަންނޭނގެ އަޅުގަނޑު މި އަބަދުވެސް މިސާލަކަށް ތި ވިދާޅުވި ސީރީޒެއް ގޮތަށް މި ސަރަހައްދު ވެސް ސާފު ކުރެވިފައިވާ ކަމަށް. ކީއްވެގެންތޯ މިހާ ގިނައިން ދެން އަޅުގަނޑުމެން މިވާކަން ވަރަށް ގިނައިން އެބަ ދައްކަން. އެކަމަކުވެސް މިކަން މި ވިސްނުން ނައިސްގެން އުޅޭ ކަމަށް ކީއްވެގެންތޯ ގަބޫލުކުރަނީ؟ މީގަ އޮތީތޯ މުއައްސަސާތަކުގެ ނޫނީ ދައުލަތުގެ މުއައްސަސާތަކުގެ ވެސް އެކަށީގެންވާ މަސައްކަތް ނުކުރެވެނީތޯ؟ މި އަޅުގަނޑު ވަކި ބޭފުޅަކަށް އިނގިލި ދިއްކުރާކަށް ނެތިން. އެކަމް އަޅުގަނޑަށް ހީވަނީ މި ލޯބިވާ ޖެހެނީ އިނގޭތޯ؟ މި އުޅޭ ތަނާ ތިމާވެއްޓާ ގުޅެން ޖެހެނީ. އޭރު މިސާލަކަށް އަޅުގަނޑަށް ދިމާވެފަ އެބަހުރި މި މޫދަށް ނޭރޭ މީހުން ދެހެ ކެއާ ފްރީ މީހުން މޫދަށް އެއްޗިހި ވެސް އެއްލާލި. އެކަމު މޫދަށް އެރި ޑައިވިންކޮށް އަދި އެ މަސްތަކާ އެކީ ގުޅޭ އެތަނަށް ލޯބި ޖެހުމަށްފަހު ދެން ހެސިޓޭޓް ކުރޭ ނޫނިޔާމު ނޭއްލާލާ. އޭ މާނައަކީ މި އެމީހަކު ހިމާޔަތް ކުރާނީ އެމީހަކު ލޯބިވާ އެއްޗެއް ގިނަ ފަހަރު ދެއްތޯ؟ އެގޮތުން އަޅުގަނޑުމެންނަށް އެ މެންޓާލިޓީ ނޫނިޔާ އެ ވިސްނުން ނޫނީ އެ ވަރަށް ލޯބި ތިމާވެއްޓާ ދޭތެރޭގަ އަދިވެސް ނެތި. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ގްރާންޓެޑްކޮށް ނެގިފަ އިންނަނީ ވައިޓް ބީޗަސްއާ، ހޭޅިފަށާ، މިހެން ކައްޗަށް އޮންނަ ރުކަކާ، އެ އެލުވާލާފަ އިންނަ ޖޯއްޔާ، އެ ވަރަށް ގްރާންޓެޑް އެއްޗެއް. އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ދިމާލަކުން ވެސް ފެންނާނެ އެއްޗެއް. އެކަމު މި ކިހާ ދުވަހަކުތޯއޭ އަޅުގަނޑުމެން އެއަށް ޓޭކް ކެއާ ނުކުރަންޏާމުން އެ ރީތިކަންމަތީގެ އެގޮތަށް އޮންނާނީ ދެއްތޯ؟ ދެން މިހާރު ޑައިވް ޑެސްކްގެ ފަރާތުން މި ކުރިއަށް ހުރީ މިކަހަލަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރިއަށް އޮތް ތަނުގަ އޮންނާނެ ކަމަށް؟ ޑައިވް ޑެސްކަކީ މާލޭގަ ހާއްސަކޮށް މޫދާ ގުޅުން ހުރި ކަމެއް ވެއްޖެއްޔާމު އަޅުގަނޑުމެން ބަލާ ހަމަ އަމިއްލަ ނަމަވެސް ބައިވެރިވެވޭތޯ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ ގިނަ އަދަދެއްގެ ކްލީނަޕްތަކަށް ސަޕޯޓް ވެސް ކޮށްދެއްވާ ބައެއް. އަޅުގަނޑުމެންގެ އެކި އެކި ވަރުގެ ސަޕޯޓް ކޮށްދެއްވާ. ދެން މާލޭގަ އަޅުމެން ސާފު ކުރަން ސްވިމިން ޓްރެކް ސަރަހައްދު ވެސް މޫދުގެ ސަރަހައްދު އަދި އަޅުމެން ގިނައިން ގޮސް އުޅޭ ހިސާބުތައް އަޅުމެން ވަރަށް ގިނައިން ސާފު ކުރަން. އެތަ މިސާލަކަށް އަޅުމެން އެންމެ ގިނައިން ގޮސް އުޅޭ ސަރަހައްދު މިއަދު މި ސާފު ކުރެވުނީ. ހަތަރު ފަސް ވަރަކަށް ވަނަ ފަހަރު ހެން އަޅުގަނޑަށް ހީވަނީ. އެކަމަ އަދިވެސް ކުނި މަދެއް ނުވޭ އިނގޭތަ. ދެން ހަމަ ކުރިއަށް އޮތްތާނގަ ވެސް އަޅުމެންގެ މި ސަޕޯޓާ އަދި ވަގުތު އޮންނަ ވަރަކުން ހަމަ މިކަހަލަ އިވެންޓްސްތައް ރާވަމުން ކުރިއަށް ގެންދާނަން. ދެން މި ކިހާ ވަރަކަށްތޯ މުހިންމީ މިސާލަކަށް އެމީހަކު އުޅޭ ސަރަހައްދެއް މިސާލަކަށް މި ވިލިނގިލީގަ ބަލާނަމަ ވަރަށް ގިނަ ވިލިނގިލީގެ މި ކުނި އަޅާ ސަރަހައްދުގެ ފަހަތުގަ އެބަތިބޭ މިސާލަކަށް މަސް ބާނާ މީހުން. ދެން ސަރަހައްދުގެ މޫދުތެރެ ވަރަށް ބައިވަރު ކަންވާރާ މިކަހަލަ އެއްޗިހި ހުންނަ ތަން އެބަ ފެނޭ. ދެން ކިހާ ވަރަކަށްތޯ ގަބޫލު ކުރައްވަނީ މިސާލަކަށް އެމީހުން ކަންނޭނގެ ތަނުން ސަރަކަށް މަސް ވެސް މި ބާނަނީ މަސްކޮޅު ހަލާކުވަނީ އެމީހުންގެ އަމަލު ސަބަބުން. އެހެންވީމަ އެކަން މީހުންގެ ތެރޭގަ އަށަގެންނެވުމަކީ ކިހާ މުހިންމު ކަމެއްތޯ އެމީހަކު އެ އުޅޭ ސަރަހައްދެއް މިސާލަކަށް ސާފުކޮށް ބަލާ ބެލެހެއްޓުމުގެ މި ކަންތައްތައް މިސާލަކަށް އަމިއްލަ ނަފްސަށް އެމްބެޑް ކޮށްލަ ނަމަވެސް. ފިޝިން ދެއްތޯ؟ އަދި ފިޝިން ގިޔާއީ މިއަދުވެސް އަޅުގަނޑުމެން މަސް ބާނާ ކަންވާރު ގިނަ އަދަދަކަށް ހޮވި ބާވަތެއްގެ ކުންޏެއް. އެހެންނަމަވެސް މި ވާގޮތަކީ އަޅުމެން އެބަޖެހޭ މަސް ވެސް ކާން ދެއްތޯ؟ އަޅުމެން އެބަޖެހޭ މަސް ބާނަން، މަސް ކަންޏާ މަސް ބާނަން ވެސް ޖެހޭ ދެއްތޯ؟ އެކަމް އަޅުމެން ބަލަންވީ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް އެކަން ކުރެވޭތޯ. މިސާލަކަށް އަޅުމެން ކަންވާރެއް ކަނޑައިން ގޮއްސިޔާމު، take the time and effort އޭތި ނަގަން ވެސް ދެއްތޯ؟ އަދި އެންމެ އަޑިން ނުނެގިޔަސް ދާނެ. އެހެން ނަމަވެސް މި އަޅުންނަށް ހީވަނީ އެވެއާވެ ހުރެ އެކަން ކޮށްފިއްޔާމުން އޭގެން ފަރަށްވާ ގެއްލުން ރިޑިއުސް ވާނެހެން. އެއީ އަޅުމެންނަށް ޑައިވިންގ ގަ ބުނާ ނަމަ، މި އަޅުމެން ކޮންމެ ޑައިވަރެއްގެ އަތުން މި ވާ ގެއްލުންތައް ކުޑަކުރެވޭ، އަޅުމެންނަށް ހަމަ ރަނގަޅު ބްރީފިންއެއް ކޮށްދެވިއްޖެ. މިހެން ނަހަދައްޗޭ، މިހެން ނަހަދައްޗޭ. މިހެން ހެދީމަ މިހެން ވާނެ. ދެން މިސާލަކަށް ތިބޭފުޅުންގެ ޕްރޮގްރާމްތައް ކިހާވަރަކަށް ފޯކަސް ކުރައްވަންތޯ މިފަދަ މައްސަލަތައް؟ މިސާލަކަށް ތިބޭފުޅުންގެ ތަމްރީނު ނިންމާފަ ދާ މީހަކީ ޔަގީންކަން އެބައޮތްތޯ މިފަދަ ކަންކަމާ މެދު އަހުލުވެރިވެފަ ހުންނާނެ ކަމުގެ؟ އަޅުގަނޑުމެންގެ ޑައިވް ސެންޓަރަކީ ދިވެހިންނަށް ޑައިވިން ދަސްކޮށްދޭ ހާއްސަ ޑައިވް ސެންޓަރެއް އިނގޭތޯ. އަޅުގަނޑުމެން ޑައިވް ސެންޓަރުން މި އިންޑަސްޓްރީއަށް ވަރަށް ގިނަ އަދަދެއްގެ ޕްރޮފެޝަނަލުން މިހާތަނަށް ނެރެވިފަ ހުންނާނެ. އަދި އޭގެން ކޮންމެ މީހަކީ ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ނިކުންނަ އެންވަޔަރަންމަންޓަލް އެމްބެސެޑަރެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ޑައިވިން ކުރާ ނޫނީ މި ޕްރޮފެޝަނަލްގަ މި ދާއިރާގަ އުޅޭ ކަމަށް ވަންޏާމުން އަޅުގަނޑުމެންގެ އޮފީސް ފަރުތަކަކީ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ތަން، އަޅުގަނޑުމެންގެ އެންވަޔަރަންމަންޓް. އެހެންވީމަ އެ ޑައިވް ސެންޓަރއިން އޯޕަން ވޯޓަރއިން ފެށިގެން ޑައިވް މާސްޓަރއާ ހަމަޔަށް ކިޔަވާ ތަމްރީން ހޯދަން އެއުޅޭ ދުވަސްކޮޅުގަ އަޅުމެންގެ ސެންޓަރުންގަ މި ހިންގާ މިކަހަލަ އެކި އެކި ޕްރޮގްރާމްތަކުންނާ އެކި އެކި ޓްރޭނިން ޕްރޮގްރާމްތަކުން ވަރަށް ސާފުކޮށް އެނގިގެން ދާނެ ތިމާވެއްޓަށް މިހާރު ދިމާވެފައި މައްސަލަތަކާ އެކަމުގެ ހައްލާ އަދި ކުރެވިދާނެ ކަންތައްތައް ވެސް ވަރަށް ރަނގަޅަށް އެނގޭނެ އަޅުމެންގެ ޑައިވް ސެންޓަރުން މި އިންޑަސްޓްރީއަށް ނިކުންނާނެ ކުދިންނަށް. ދެން މިސާލަކަށް މި އަލަށް މިސާލަކަށް ޑައިވް ކުރަން ފަށާ މީހަކަށް މި ކިހާ ވަރެއްގެ ކަމެއްތޯ މިކަން މިސާލަކަށް ބުނާނަމަ ތި ސެންޓަރގެ ފަރާތުން ކިހިނެއްތޯ ކޮންކަހަލަ މެސެޖެއްތޯ ދޭނީ؟ މި އަޅުގަނޑަށް ހީވަނީ ޑައިވިންއަކީ މި ރާއްޖޭގަ މަސައްކަތެއް ގޮތަށްކޮށް އަދި ސްޕޯޓެއް ގޮތަށް ކުރަން އެންމެ އެކަށީގެންވާ އެއް ކަންތައް. ސަބަބަކީ ވަށައިގެން މޫދު އޮވެފަ، ކަނޑު އޮވެފަ، އަދި މަޝްހޫރު ރީތި ފަރުތަކަކާ މަސްތަކަކާ ކުލަތަކެއް ލިބިފައި ގައުމަކަށް ވާތީވެ. އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތެއްގެ ގޮތުން ކުރަން ވަރަށް ރަނގަޅު ކަމަށް ސަބަބަކީ އިންޑަސްޓްރީގަ މިވަގުތު ވަރަށް ގިނަ އަދަދަކަށް ދިވެހިން މި ބޭނުން ވެފަ މިހާރު އޮތީ. ޕްލަސް ރަނގަޅު އާމްދަނީއެއް ލިބޭ މަސައްކަތެއް ދެއްތޯ؟ އެހެންވީމަ މި އިންޑަސްޓްރީއަށް މި ވަންނަން ގަސްތުކުރާ ނޫނީ މި ދާއިރާގަ މަސައްކަތް ކުރަން ގަސްތުކުރާ ކޮންމެ ކުއްޖަކަށް ވެސް ސިއްހަތު ސަލާމަތުން ހުރި ކަމަށް ވަންޏާމު އެ ފުރުސަތު އަޅުމެން ޑައިވް ސްކޫލުން އިންނާނެ އިނގޭތޯ. އަޅުމެންނާ ގުޅުއްވާ ސޯޝަލް މީޑިއާއިން ނޫނިޔާމު އަޅުމެން ވެބްސައިޓުން ނޫނީ ފޭސްބުކް، ޓުވިޓަރ، އިންސްޓަގްރާމް ކޮންމެ އެއްޗަކުން ވެސް އަޅުމެންނަށް ރީޗް ކުރެވޭނެ. އަދި އެއަށްފަހު އަޅުމެން އެ ކުދިންނަށް ބައްދަލުކޮށް ވާހަކަ ދައްކާ ކުރިއަށް ގެންދެވޭނެ މަގު ދައްކަދޭނެ. ދެން މިސާލަކަށް މިހާރު މާލެ ވިސްނާ ނަމަ، މާލޭގަ އެބައޮތް މި ވެމްކޯ ނަމުގަ މި ކުނި މެނޭޖް ކުރާ ބައެއް. ދެން ބައެއް ރަށްރަށު ކައުންސިލްތަކުން ވެސް އެބަދޭ މިސާލަކަށް ކުނި މެނޭޖް ކޮށް. ދެން އާންމު ގޮތެއްގަ އެބޭފުޅުން މެނޭޖް ކުރެއްވި ނަމަވެސް ހަމަ މި މޫދަށާ ރަށުތެރެއިން އެޅޭ ކުނީގެ އެބަހުރި ކަންނޭނގެ ކޮންމެސް ވަރެއްގެ މި ލޫޕްހޯލްތަކެއް ހުރެގެން ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ކަންތައް. ދެން ކިހިނެއްތޯ ދެކިލައްވަނީ ރާއްޖޭގެ މުޅި، ޓޯޓަލީ މުޅި ރާއްޖޭގަ ކުނި މެނޭޖް ކުރައްވާ ގޮތާ މެދު މި ހިތްހަމަޖެހޭތޯ ނޫނިޔާމު އެކަށީގެންވާ މިސާލަކަށް ރީސައިކަލް ކުރުމާ މިކަންކަން އެބަ ކުރިއަށް ދޭތޯ؟ އަޅުމެން ރާއްޖޭގަ އަދި ނެތް ދެއްތޯ އެވަރަކަށް އެ ފެސިލިޓީ ރީސައިކްލިން މަސައްކަތް ކުރެވެމުން. އެހެން ނަމަވެސް އަޅުމެންނާއެކީ މިއަދު އެފިލިއޭޓް ވި އެއް ޕާޓީއަކީ ޕާލޭ މޯލްޑިވްސް. ޕާލޭއަކީ ރާއްޖޭން އޯޝަން ޕްލާސްޓިކް ރީސައިކަލް ކުރަން އެކްސްޕޯޓް ކުރާ ބައެއް. ދެން މިއަދުވެސް ކަލެކްޓް ކުރެވުނު ހުރިހާ ޕްލާސްޓިކެއް މި ރީސައިކަލްބަލް ޕްލާސްޓިކެއް ވޭ، ޕާލޭއާ އަޅުމެން ހަވާލު ކުރީ ރީސައިކަލް ކުރަން. ދެން މިސާލަކަށް މި ކިހިނެއްތޯ ތިބޭފުޅުން ދެކިލައްވަނީ މި މިސާލަކަށް މީހުންގެ މި ހޭލުންތެރިކަން ވެސް މި ކުޑަވެފަ އޮތް އިރުގަ ދެން މި މިސާލަކަށް ތި ވިދާޅުވި އާންމު މި ޔޫތް ޖެނެރޭޝަންގެ ތެރެއިން ވެސް އެބަ ދޭ. މިސާލަކަށް މި އެޑިއުކޭޝަން ސިސްޓަމްގެ ތެރެއިން އެކަށީގެންވާ މި މިސާލަކަށް އެއްބާރުލުމެއް އެބަ ލިބޭތޯ މިސާލަކަށް ތިމާވެއްޓާ ގުޅުންހުރި ކަންކަމުގަ ހޭލުންތެރިކަން އުފެއްދުމަށް މި ކަންކަމަށް؟ އަޅުގަނޑަށް ހީވަނީ ކުރިއަށްވުރެ މިހާރު ރަނގަޅަށް. މިސާލަކަށް ދަންނަވާނަމަ މިދިޔަ އަހަރު ނިމިގެން އެދިޔަ ފަރުކޮއި ޕްރޮގްރާމަކީ ސްކޫލް ހުރި ގިނަ އަދަދެއްގެ ސްކޫލް ކުދިން މޫދަށްލާ އަދި މޫދުގެ އަޑި ފެނި، މަހާ މުރަކަތަކަށް އިންޓްރޮޑިއުސްވެ އޭގެ އެއަށް ލޯބި ޖެއްސުން މަގްސަދަކީ. އެކަހަލަ ގިނަ ޕްރޮގްރާމްތައް ރާވާ ހިންގާ އަދި މޫދަކީ ވެސް ހަމަ ގޮނޑުތައް ފަދައިން ރައްޓެހި ތަނަކަށް ހަދަންވީ. އަދި މޫދަށް އާންމު ކޮންމެ ކުއްޖެއް އަތުން ވެސް ނޫނީ ކޮންމެ ބޭފުޅެއް އަތުން ވެސް އެއްލާލެވޭ އެތި ހަމަ ނޭއްލާލަންވީ. އެހެން ގޮތެއް ހޯދަންވީ ދެއްތޯ އޭގަ. ދެން މިއަދު ދެން އަޅުގަނޑުމެންނަށް މި ފެނުނު އެއް ހަބަރު މި ލާމަތޮޅުގަ މި ޑައިވް ކުރަން އުޅުނު މީހަކު މި ހާލު ދެރަވެގެން މި ވަނީ މާލެ ގެނެސް މިއަދު 15 ގަޑި 35 ހާއިރުގަ. ދެން މިސާލަކަށް މި އާއްމުކޮށް ބައެއްފަހަރުގަ މިސާލަކަށް ސެޓްފިކެޓް ނެތް މީހުން ވެސް އެބަ ފުޅި އަޅައިގެން މޫދަށް އެރުމާ މިކަހަލަ ކަންކަން އެބަ ހިނގާ. ދެން މިކަމުގަ މިސާލަކަށް ސޭފްޓީގެ ނަޒަރަކުން ވިސްނާ ނަމަ މި ކޮންކަހަލަ އެޑްވައިސްތޯ ދެއްވަން އޮތީ މިހެން ފުޅި އަޅައިގެން ޑައިވް ކުރާ މީހުންނާ މިފަދަ މައްސަލަތައް ކުޑަކުރުމަށް؟ ވަރަށް ދެރަވާ ކަމެއް އެ ޑައިވަރުންނަށް އެހެން އެ ކަންތައްތައް ދިމާވަނީ. އެހެން ނަމަވެސް ހަމަ ހިތާމަޔަކީ އޭގެ ޑެޕްތަށް ބަލާލާފިޔާމު ގިނަ ފަހަރު ހުރީ ހަމަ ތަމްރީން ނުލިބި، ލައިސަންސް ނެތި ޑައިވިން ކުރަން އުޅެގެން މައްސަލަ ދިމާވެފަ. އަދި ގިނަ ފަހަރު ހުރީ ޑައިވިންގެ ވަރަށް ބޭސިކް ހަދާފި ނަމަވެސް އެވޮއިޑް ކުރެވޭނެ ވަރުގެ މައްސަލަތައް ދިމާވެފަ ހުންނަނީ. އެހެންވެ މި އަޅުގަނޑަށް ޑައިވިން މާ ސޭފް މާލެ މަގުމަތީ ހިނގުމަށްވުރެ އެކަން އެނގިގެން ކުރެވިއްޖިއްޔާމު. އެއީ މި މޫދުގަ އަޅުގަނޑުމެންނަށް ޓެކްނޮލޮޖީއާ ނޮލެޖާ ދޭތި އެއްކޮށްގެން އަޅުގަނޑުމެންގެ ބޮޑީއަށް އޭގެ އަސަރު ނުކުރާނެހެން ޑައިވް ކުރެވޭ އޮތް ޒަމާނެއް މި ޒަމާނަކީ. އެހެންވީމަ އެ ހަމަ ވަރަށް ކުޑަކުޑަ ނޮލެޖެއް އެ ދަސްކޮށްލައިގެން އެކަން ކުރެވިއްޖިޔާމު އެކަހަލަ ނުރައްކާތެރި ހާދިސާތައް ވަރަށް މަދުވެގެން ދާނެ. އަދި މިސާލަކަށް މި މޫދުގަ މި މަސައްކަތް ކުރައްވާ ބޭފުޅުން މީގެ މި ދުވަހުގެ މަސައްކަތުގެ ގޮތުން މޫދަށް ދާންޖެހޭ މިސާލަކަށް މަސްވެރިން، ދެން ރިސޯޓްތަކުގެ ވޯޓަރ ސްޕޯޓްސް މިފަދަ ބޭފުޅުންނަށް މިކަމަށް އޮތް މިސާލަކަށް ބުނާނަމަ މިފަދަ ނުރައްކާތެރި ކަންކަމުން ސަލާމަތްވާނެ ގޮތްތަކާ މިފަދަ ފަސްޓް އެއިޑް ނޫނީ އާއްމު ދެން މޫދުގަ ރެސްކިއު އެއްޗެހި އެއްޗެއް އެނގިފަ ހުރުން ކިހާ މުހިންމުތޯ؟ ދެން އަދި މިސާލަކަށް ތި އުޅުއްވާ އެނގިލައްވާފަ އެބައޮތްތޯ އެއްވެސް ވަރަކަށް މި މިސާލަކަށް މިކަހަލަ ކަމެއް ކުރަމުން އެބަ ގެންދޭތޯ މިހާރު ރާއްޖޭގަ؟ މި ޑައިވިން އިންޑަސްޓްރީއަކީ ސެލްފް ރެގިއުލޭޓެޑް ސްޓެންޑަޑައިޒް އިންޑަސްޓްރީއެއް. ވަރަށް ގިނަ މި ސްޓޭންޑަޑްސްތަކެއް އަޅުގަނޑުމެން ފޮލޯ ކުރަން. އެގޮތުން ރާއްޖޭގަ މިހާރު ހުރި ގިނަ ޑައިވް ސެންޓަރތަކަކީ ވެސް ހަމަ އަޅުގަނޑުމެން ޑައިވް ސެންޓަރތައް ފަދައިން ސްޓޭންޑަޑެއް ފޮލޯ ކުރާ އަދި ސޭފްޓީ މިންގަނޑުތަކެއް ގެންގުޅޭނެ ބައެއް. އެގޮތުން މި އެ ކަންތައްތަކަށް ނުވިސްނާ ތަމްރީނު ނުލިބި މި ދާއިރާގަ މަސައްކަތް ކުރާ ނަމަ، އެހެން މީހުންނަށް އޭގެ ނުރައްކާ ވެދާނެ ކަމެއް. އެހެންވީމަ، ހާއްސަކޮށް ޓޫރިސްޓުންނާ އަދި އަލަށް މޫދަށް އެރޭ ބޭފުޅުން ގޮވައިގެން މި ސްނޯކްލިންއަށް ނޫނީ ޑައިވިންއަށް ދާއިރުގަ މޫދާ އަދި އެމީހުން ގެންގުޅޭނެ ގޮތް އެނގޭ އަދި ތަމްރީން ލިބި ސެޓްފައިޑް މީހަކު ދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެންނަށް ހީވަނީ ފަސޭހަ ކަމެކޭ. އެހެން ނަމަވެސް އެ ޓްރޭނިން ނުލިބި، އެ ނޮލެޖް ނުލިބޭހާ ހިނދަކު އޭގެ ހެޒަޑްތަކެއް އެއްކޮށެއް ނޭނގެ. އެހެން އޭތި އެވޮއިޑް ކުރަން އެނގޭނީ އެ ހެޒަޑްތައް އެނގިގެން. ދެއްތޯ؟ ދެން އަނެއް މިސާލަކަށް އެންމެ ފަހު ކަމެއް، އެންމެ ގޮތުގަ މިސާލަކަށް މި ރައްޔިތުންނަށް ނޫނީ އާއްމު ބެލުންތެރިންނަށް ދެއްވަން އޮތް މެސެޖަކީ މި ކޮބާތޯ؟ މި ތިމާވެށީގެ މެސެޖެއް ދެން އަޅުން ދޭން ބޭނުންވާ މެސެޖަކީ މި އަޅުމެން މި ކުރާ މަސައްކަތަކީ މި ކަމުގެ ހައްލެއް ނޫނޭ އަސްލު. ސާފްކުރުމެއް ނޫނޭ ހައްލަކީ އަސްލު. ކުނި ނޭޅުން ހައްލަކީ. އެހެން ކޮންމެ ބޭފުޅެއްގެ އަތުން ވެސް ފަރުދީ ޒިންމާއަކަށް ހަދަންވީ އަހަރެން ކުންޏެއް ނާޅާނަމޭ. ދެން ޑައިވް އިންޑަސްޓްރީއަށް ނިކުންނަން ބޭނުންވާ ކުދިންނަށް މީ ވަރަށް ބްރައިޓް ފިއުޗާއެއް އޮތް އިންޑަސްޓްރީއެއް. އަދި ވަރަށް ކުރިއަރައިގެން ދެވިދާނެ އިންޑަސްޓްރީއެއް. އަދި ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ތަމްރީން ލިބި ސެޓްފިކޭޝަން ރީޗްވެ، އަދި މި އިންޑަސްޓްރީ ތެރޭގަ މަސައްކަތް ކުރަން ފެށިދާނެ ދާއިރާއެއް. އަޅުމެންނާ ގުޅުއްވީމަ އަޅުމެން އެ ކަމުގެ މަގުވެސް ފަހިކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ، ތިމާވެއްޓާ ގުޅުންހުރި މައުލޫމާތު އަދި ޑައިވް ކުރަން އިންޓްރެސްޓް ހުރި ކުދިންނަށް އަދި އޭގެ ހުރި މުހިއްމުކަން، އާއްމު ދިރިއުޅުމުގަ ހުރި މުހިއްމުކަން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ބެލުންތެރިންނަށް ސާފުވެގެން ގޮއްސި ކަމަށް. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މާދަމާ ރޭވެސް އިތުރު ކާފުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިރޭ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.